공주 혼자 남겨놓고 다 가버렸어 우리 새끼 비오기 전에 엄마랑 빨리 얼른 먹고 가자 엄마 이렇게 못 만났으면 어쩔 뻔했어 우리 애기 얼른 가서 따뜻한 데 가서 아가도 낳고 우리 가자 집에 가자 공주 잘했어 밥 먹고 여기서 밖에서 마지막 식사 먹고 아가 편한 데 가서 낳자 응? 알았지 우리 공주 오늘 공주야 대장이랑 깐돌이 까미 요미 다 오늘 중성화 수술했대 그리고 마취도 잘 깨고 지금 케어실에서 회복하고 있어 공주도 아가 낳고 하자 공주야 엄마 차 있는 데까지 이렇게 왔어 엄마가 얼마나 찾았는데 공주 보고 싶었는데 응? 애기 맛있게 먹고 이제 차 빵빵 타고 가자 오야 우리 공주 오야 먹고 가자 밥 먹어 엄마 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 어이구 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 얼른 먹어 얼른 먹어 이거 봐봐 이거 다 공주 꺼야 이거 맛있게 먹고 가자 아이고 우리 공주 하트 아이 예뻐 공주 많이 먹어요 엄마랑 빵빵 타고 가자